感謝と感謝と喜びを今主の前に今主の前に賛美の生贄を今主の前に捧げよう。イエスが流された血潮で清められ天に私の名が記されている喜び感謝と感謝と喜びを今主の前に今主の前に賛美の生贄を今主の前に捧げよう。感謝と喜びを感謝と喜びを今主の前に今主の前に賛美の生贄を今主の前に捧げよう。イエスが流された血潮で清められ天に私の名が記されている喜びイエスが流された血潮で清められ天に私の名が記されている喜び最後にイエスが流された血潮で清められ天に私の名が記されている喜び全知のイエスイエス栄光を捧げ偉大な主をあがめ主の皆により我らは祈り共に主を褒め歌う主の十字架我らのために主の血潮我を清める今はもう我らは自由恐れるものない喜び叫べ歓喜の声上げよ主は我らの敵をぶち砕かれた喜び叫べ心から歌おう主の許したちに勝利くださるもう一度全知のイエス全知のイエス栄光を捧げ偉大な主をあがめ主の皆により我らは祈り共に主を褒め歌う主の十字架我らのために主の血潮我を清める今はもう
主は我らの敵を打ち砕かれた喜び叫べ心から歌を主の許したちに勝利くださる主の十字架主の十字架我らのために主の実施を我を清める今はもう我らは自由恐れるものない喜び叫べ歓喜の声上げよ主は我らの敵を打ち砕かれた喜び叫べ心から歌を主の許したちに喜び叫べ喜び叫べ歓喜の声上げよ主は我らの敵を打ち砕かれた喜び叫べ心から歌を主の許したちに最後に喜び叫べ喜び叫べ歓喜の声上げよ主は我らの敵を打ち砕かれた喜び叫べ心から歌を主の許したちに勝利くださる勝利くださる勝利くださるハレルヤ눈을 감고 있는 예수님이 그려진 어떤 기적의 기도 매트라는 게 있다고 합니다. 目をつむっているイエス様の絵が描かれた、奇跡の祈りのマット、絨毯ですね、があると言います。 그 매트 위에 눈을 감고 있는 예수님을 계속 바라보고 있으면 간절히 바라보고 있으면 어느 순간에 눈 감고 있는 예수님이 눈을 툭 뜰 때가 있대요. その目をつぶっておられるイエス様の、マットですね、絨毯をじっとね、切実にもう長い時間見つめていると、ある時突然そのイエス様の目が開く時があるそうです。 예수님이 눈을 탁 뜨는 순간에 그 기도 매트 위에 얼른 올라가서 소원을 비면은 기도하는 대로 다 들어준대요. その祈りのマットのそのイエス様の目が開いた時に急いでそのマットの上に座って祈ると願いを言うと叶えられるそうです。 좀 우스운 이야기이긴 합니다만은 ちょっとうさんくさいというか面白おかしい話ではあるんですけれども、 여러분 어떻게 생각하세요? 皆さんはどう思われるでしょうか。 우리의 믿음이 그런 것 같지 않으세요? 私たちの信仰というのもそのようなものではないでしょうか。 하나님을 마치 우리가 기도하는 대로 소원대로 들어주는 알라딘의 요술 램프 지니처럼 하나님을 생각하지 않나요? 神様を私たちが望んだ時に祈ると願いを叶えてくれるそのような魔法のランプ、ジーニーのように考えてはいないでしょうか。 아, 저는 아니에요. 이렇게 말할지도 모르겠어요, 여러분들. 私はそうじゃないですよって言うかもしれませんね。 근데 여러분들의 믿음을 진실하게 생각을 해보면 하나님은 반드시 내가 기도하는 대로 들어줘야 돼라는 생각을 가지고 믿음 생활하고 있을지 모르겠어요. しかしながら皆さんがご自身の信仰と真摯に向き合った時に神様は私が祈った通りにしてくれないといけないと思っているのとかもしれません。 내가 하나님께 순종하는 대로 순종하는 만큼 여러분들이 찬양으로 섬기는 만큼 하나님은 나에게 축복을 주셔야 되고 나에게 고난을 줘서는 안 돼라고 하나님과 딜을 하면서 믿음 생활하고 있지는 않습니까? 私たちが神様に従順するのと同じぐらい、私たちが神様に賛美をして礼拝を捧げるのと同じぐらい、神様も私たちに祝福をくれないといけない、そんな風に神様と取引をしているのかもしれません。 내가 믿음 생활을 열심히 하면 하나님께서 물질도 돈도 많이 주시고 내가 기도 열심히 하면 원하는 대학교도 가고 원하는 사회 직업도 갖고 성공을 해야 돼
그게 나의 믿음이야. 그게 내가 하나님을 열심히 믿는 대가야라고 생각하지는 않느냐는 거죠. 私たちが信仰生活を一生懸命すればするほど、私たちが祈れば祈った分だけ良い大学に行き、また行きたい会社の就きたい就職ができる、そのように考えてはいないかということです。 이런 믿음은 굉장히 위험할 수가 있어요. このような信仰のあり方というのは非常に危険を伴っています。 내가 기도하고 열심히 생활하는 만큼 평탄한 삶이 되어야 되라고 생각하는 믿음은 굉장한 위험한 믿음이라는 거예요. 私たちが信じて従う分だけ私たちは楽な生活を送らなければならないという考え方は良くないということなんです。 그런 믿음은 만약에 내가 기도하는 대로 하나님께서 응답해 주시지 않으면 하나님을 배신하고 떠나버릴 수 있거든요. そのような考え方、そのような信仰というのは、私たちが祈った時に神様が答えてくださらないと、神様を裏切って神様から離れる可能性があります。 성경을 봐도 성경 어느 곳에라도 한 구절이라도 고난 없는 믿음의 생활이라고 기록되어 있지 않습니다. 聖書のどこを見てもどこを探しても困難のない苦難のない信仰生活というものは書かれていません。 하나님을 믿으면 고난이 없다라는 성경 구절은 단 한 구절도 없다는 거예요. 神様を信じれば苦のない困難のない生活を送ることができる、そんな文章は聖書にはないということです。 우리는 타락한 세상에 살기 때문에 우리는 당연히 고난을 받을 수밖에 없어요. 私たちはこの堕落した世の中に生きているため苦労して生きるしかないのです。 심지어 착하고 성실하게 사는 사람들이 오히려 고난을 당하고 악하게 살고 악한 행동을 하는 사람들이 오히려 형통한 삶을 사는 경우가 아주 많습니다. 神様に従順に従って信仰通りに本当に素晴らしい生活をしている人ほどむしろ困難に遭い、むしろ気楽に自由気ままに悪いことをして罪を犯して生きる方が楽に生きるということはこの世の中にたくさんあります。 이것을 우리가 어떻게 이해해야 되는 건지, 어떻게 받아들여야 될 것인지를 오늘 말씀과 다음 주 말씀을 통해서 우리가 좀 이해하고 알아가기를 바라요. この事実、このような出来事を私たちがどう受け止めてどのように理解するべきかということを今週の御言葉、そして次回の御言葉を通して知っていきたいと思います。 지금까지 우리는 하나님이 어떤 과정을 통해서 아브람과 이삭과 야곱에게 하나님의 약속을 주셨는지, 또 그 축복을 어떤 식으로 하나님께서 이루어 주셨는지를 지금까지 말씀을 통해서 함께 나눴습니다. 私たちは前回までの御言葉の中で神様がアブラハム、イサク、ヤコブに対してどのような祝福、そしてどのような約束をなされ、それを成し遂げられたのかを見ました。 그런데 하나님께서 분명하게 축복을 주시겠다고 하셨는데 갑자기 가나안 땅을 주시겠다고 하신 하나님이 이집트로 이스라엘 백성들을 보내게 됩니다. しかしながら神様は確かに約束をされてカナンの地を必ず与えられると約束をされたにもかかわらず、イスラエルの民はエジプトに行くことになるだろうとおっしゃられました。 하나님께서 가나안이라는 약속의 땅을 주시기로 했는데 갑자기 이집트에 가서 노예 생활을 하라는 거예요. 그것도 400년 동안. 神様は確かにカナンの地をあなたたちに与えるとおっしゃられたのにもかかわらず、エジプトに行って奴隷として、それも400年の間過ごすことになるだろうとおっしゃられたんです。 하나님의 생각을 우리는 이해할 수가 없죠. 神様の考えというものは私たちには理解できませんね。 근데 제가 오늘 이야기하고 싶은 것은 축복을 주시되 축복 속에는 반드시 고난이 있다는 거예요. しかし私が今日皆さんにお話ししたいのは、神様が祝福を与えるとき、必ずその祝福の中には困難があるということです。 가나안 땅을 바로 주시지 않았다는 거예요. カナンの地をすぐに与えられるわけではなかったということです。 그 축복을 받기 위해서 고난도 함께 주셨다는 거죠. その祝福を受けるために苦難も共にくださったということです。 오늘 말씀과 다음 주 말씀으로 창세기는 끝나요. 今週のメッセージと来週の御言葉で創世記の御言葉は終わります。 요셉이라는 인물을 다루고 싶어요. ヨセフという人物に見てみましょう。 요셉은 굉장히 중요한 인물이기 때문에 두 번에 걸쳐서 여러분에게 말씀 전하고 싶습니다. ヨセフという人物は非常に重要なので、今週来週の2回に分けてお話しします。 요셉은 12명의 아들 중에서 야곱 아버지로부터 굉장히 사랑을 많이 받은 인물입니다.
ヨセフという人物は12兄弟の中で、ヤコブ、父から非常に愛されていた子供でした。 라헬을 야곱이 굉장히 사랑했잖아요. 라헬에게 태어난 자식이기도 했지만 나이가 들어서 난 자식이기 때문에 야곱이 굉장히 사랑했어요, 요셉을. ヤコブは妻のうちでラケルを最も愛していましたが、特にヨセフはヤコブが年を取ってから生まれた子供なので溺愛していました。 그래서 채색 옷, 비싼 옷만 입혔어요. ですから、あやおりの長服というのは非常に高価な服で、高い服をどんどんね、ヨセフにプレゼントしていました。 요셉만 이렇게 채색 옷으로 입으니까 다른 형제들이 얼마나 요셉이 눈의 가시처럼 보였겠어요. ヨセフだけがもう本当にいい服ばっかり着ていたので、その兄たちにとっては本当に目障りな存在だったでしょうね。 어느 날 요셉이 꿈을 꿉니다. ある日ヨセフが夢を見ました。 12 형제들이 밭에서 일을 하고 있었는데 밭에서 곡식의 단을 묶고 있었는데 곡식의 단, 형들의 단들이 자기를 향해서 절을 하는 꿈을 꿨습니다. ヨセフは兄弟たち12兄弟で一緒に畑で仕事をしていて、その穀物を束ねていたんですが、束ねた穀物が立ち上がって自分の穀物にお辞儀をしたという話です。 그렇지 않아도 요셉이 얄미운데 못마땅한데 형들이 나한테 절을 했어요 이렇게 이야기를 하니까 얼마나 얄밉겠어요. 兄たちとしては本当にヨセフがもう鬱陶しく目障りだったのに、自分に対して兄たちがお辞儀をしたという意味の夢を見たと伝えたらどれだけ腹が立つでしょうか。 근데 한 번으로 끝나는 게 아니라 또 한 번 이야기하는 거예요. 또 꿈을 꿨는데 이제는 해와 달과 11개의 별들이 자기를 향해서 절을 한다는 또 꿈을 꾼 거예요. しかしながらそれが一度ならず二度まで、再び夢を見て、次は自分に向かって月と太陽とそして11の星が自分に向かってお辞儀をしたというのです。 이제는 형들만 그런 게 아니라 아버지들, 야곱이라는 아버지도 나에게 절을 했다라고 이야기를 한 거예요. これに関しては、兄たちだけでなく父ヤコブまでも自分に頭を下げるということなんですね。 그 이야기를 야곱이 듣고 난 다음에 얼마나 어처구니가 없겠어요. これを聞いてさすがにヤコブもちょっとね、イラッときたというか、ちょっとと思ったでしょうね。 형들도 그렇고 다들 그 꿈에 대해서 무슨 그런 꿈을 꿨냐고 하면서 굉장히 더 미움을 당하게 됐습니다. 兄たちだけでなく、お父さんも、なんでそんな夢を見るんだと思ってちょっと嫌がっていました。 근데 야곱만큼은 그 꿈에 대해서 마음속에 담아뒀어요. しかしながらその中でヤコブだけはその夢のことを心の中で覚えておこうと思いました。 어찌됐든 그 꿈 이야기에 대해 꿈 이야기가 발단이 됐어요. その夢の話が出てきたんですけれども、 형들이 아버지가 자기에 절한다라는 것, 옆에 있는 사람들이 그 이야기를 들었을 때 다 기분 나쁠 거예요. 兄や父たちが自分のしもべになるひれ伏すということは聞いてて誰もいい気分はしないでしょう。 근데 성경에서는 요셉이 그 꿈 이야기를 한 부분에 대해서 잘했다, 못했다 이런 이야기는 없어요. しかしながら面白いことに聖書においてはヨセフがその話をしたことについてそれが良かったか悪かったかという評価や言及はしていません。 성경은 뭐라고 했냐면 요셉의 꿈이 장차 일어날 이스라엘 백성들에게 일어날 일을 미리 보여주셨다라고 이야기를 하고 있습니다. 聖書ではただそのヨセフが見た夢がこれからイスラエルの民たちとヨセフに起こる出来事であるとだけ書いてあります。 이 꿈대로 하나님께서 이스라엘 백성들에게 요셉의 가족에게 이루어지시는데 이 꿈이 어떻게 이루어지는지에 대해서 설명을 하고 있습니다. この夢の通りに神様がヨセフやその兄たちに成就されるのですが、それがどのように成し遂げられたのかを見ていきましょ 근데 이 꿈이 이루어지기까지 엄청난 시련과 고난이 있었다는 거예요. う。しかしながらその成し遂げられる過程の中でとても大変な困難があったのです。 형들의 시기로 들판에 나가서 구덩이에 빠집니다. 兄たちの嫉妬を買ったヨセフは兄たちの手によって殻の井戸の中に放り込まれます。 아무도 없는 들판에 구덩이에 들어가서 지나가는 일이나 짐승의 떼에 먹이가 될 뻔했어요. 誰もいない場所で殻の井戸に放り込まれて通りかかった獣の群れや狼に食べられるところでした。 목숨만은 겨우 살았는데 이제는 저 이스마엘이라는 상인에게 팔리게 돼요. しかしそこから助け出されて命だけは助かったもののイシュマエル人の商人に売られてしまいます。 이집트까지 팔리게 됩니다. そうやって売られて連れて行かれた先はエジプトでした。
생각해 보세요. 요셉이 그 나이가 몇 살인지는 모르겠지만 굉장히 어린 나이였을 거예요. 그 어린 나이에 형들에게 이집트로 어떤 상인에게 팔려서 떠나는 요셉의 마음이 얼마나 슬프고 애달팠겠습니까? その当時のヨセフの正確な年齢は表記されていませんが、非常に若い、幼い年だったんですね。その当時に兄たちの手によって売り渡されて、異国のエジプトの地まで一人で連れて行かれて奴隷として連れて行かれるというのはどれだけ悲しかったでしょうか。 이집트까지 팔려가면 형들을 바라보면서 요셉의 눈가에 눈물을 흘리면서 얼마나 많이 애달프게 울고 울부짖으면서 이집트까지 갔겠냐는 거죠. その連れて行かれる時に兄たちを見ながら涙を流しながらどれだけ悲しく辛い気持ちでエジプトに連れて行かれたでしょうか。 그리고 이집트에 살면서 노예로 살면서 밤마다 뜨는 달을 보면서 둥근 달을 보면서 아버지를 생각하고 형들을 생각하지 않았겠습니까? そして連れて行かれた先のエジプトの地で夜眠る時に月を見上げるたびに兄や父のたちのことを思い出したのではないでしょうか。 그렇게 하루하루를 눈물로 보냈을 겁니다. そのように毎日毎日一日一日を悲しく過ごしたでしょう。 노예로 이제 팔려가는 것도 참 힘들지만 요셉의 고난은 여기서 끝나지 않아요. 奴隷として連れて行かれたことも非常に大変なことですが、ここで終わりではありません。 바로의 신하 보디발에게 팔리게 됩니다. パロの部下の警備隊長で、救護隊長であるポティファルに売られますね。 그 집에 하인으로 팔렸는데 그나마 다행히 요셉이 똑똑하고 성실하게 일을 해서 인정을 받습니다. それでそうしてその家に売られて、奴隷として働くんですが、不幸中の幸いかヨセフは非常に頭がよく手際が良かったので奴隷としてテキパキと働きます。 하나님께서 요셉과 함께 해주셨기 때문에 하는 일보다 잘 됐습니다. 神様がヨセフと共におられたため本当になすことやることすべてうまくいきました。 그것도 잠시 보디발이 아내로부터 유혹을 받다가 오해를 받아 누명을 써서 감옥까지 또 처박히게 됩니다. それもつかの間ポティファルの妻から誘惑を受け、それを断ったら濡れ衣を着せられて、冤罪によって監獄に入れられてしまいます。 엎침대 덮친격이라고 하죠. 설상가상을 하는데 요셉의 고난은 계속 끝나지 않고 계속 힘들어져요. 泣きっ面に蜂とか弱り目にたたり目といったように本当に不幸に不幸が続いて、本当に一時も休まる時がなく困難が襲いかかりました。 요셉의 이런 꿈 이야기가 어떻게 펼쳐지는지는 오늘 다 설명하지 않고 다음 주에 이어서 또 설명을 드리겠습니다. 先ほどお話ししたヨセフの夢の話がどうなったのかということについては今週は触れずに、来週詳しく話したいと思います。 어쨌든 요셉은 굉장히 험난한 길을 계속 걷고 있었습니다. つまりはヨセフは非常に困難な道を歩んだということだけ覚えておいてください。 여기서 우리가 깊이 생각해야 될 것은 하나님께서 왜 요셉에게 이런 꿈을 주시고 고난의 삶을 허락하셨는가? ここで皆さんと共に考えたいのは、なぜ神様はヨセフにこのような大変な道を歩ませ多くの困難を与えたのかということです。 하나님께서 그런 축복된 꿈을 주셨으면은 그 앞으로 나가는 모든 인생의 길이 형통해야 되는데 왜 고난을 주셨냐는 거예요. 神様がそのような祝福の夢を与えてくださったならば楽に歩まなければならないのに、なぜそんな険しい困難の道を歩ませたのかということです。 분명한 것은 하나님의 계획은 아브라함에게 하나님께 축복하시기로 하셨는데 그 축복을 요셉을 통해서 이루고 싶었던 거예요. はっきりとしていること、確かなことは、神様はアブラハムに祝福と約束を与えられて、それをヨセフを通して成就されたかったということなんです。 앞으로 이야기지만 요셉은 총리가 됩니다. これから先の未来の話ですが、ヨセフは総理になりますね。 7년의 풍년을 맞이해서 많은 식량을 걷고 또 7년의 흉년을 맞이하면서 먹을 식량이 없는 시대를 맞이하게 됩니다. そしてヨセフの任期の間に7年の豊作、本当に食べ物にあふれた時期があり、そしてその後7年間飢饉の時期、本当に穀物も何も取れない時期が来ます。 이집트뿐만 아니라 그 당시 주변에 있는 모든 나라들이 다 먹을 것이 없어요. その当時のその事件はエジプトだけでなく、その周辺の大陸の国々も同じ目に遭います。 돈이 있어도 사 먹을 수가 없어요. どこにお金があったとしても買う食べ物がないんです。 기교로 다 죽을 수밖에 없는 그 상황 속에서 요셉의 가족들을 살리고 이집트 사람들을 살려낼 하나님의 계획이 있었던 것이죠. そのようにもう滅ぶしか道がないような状況の中でヨセフによってイスラエルの民が救われ、またエジプトの人々も共に救われます。 이것은 다음 이야기고 중요한 것은 뭐냐면 요셉이 그 꿈을 꾸고 난 다음에 고난을 계속 당하고 있었을 때는 그런 모든 하나님의 계획을 알 수가 없었다는 거죠.
これはもちろんこれから先の話ですので来週お話ししますけれども、今週話したいのはこれに至るまでのヨセフの道が非常に険しく困難であり非常に苦労していたということです。 여러분 우리에게는 우리 인생이 어떻게 펼쳐질지 우리는 알 수가 없어요. これを見ると私たちも私たちの人生がこれからどのように展開していくか、どのようなことが起こるかというのは分かりません。 내일 일도 모르는데 우리가 우리 인생이 앞으로 어떻게 펼쳐질지 어떻게 알겠습니까? 明日のことも分からないのにこれから先人生がどうなるかなどどうして分かることがあるでしょうか。 우리가 아무리 훌륭한 계획을 세운다고 해도 계획대로 되는 게 인생이 아니지 않습니까? 私たちがどれだけ素晴らしい計画を積み立てたとしても私たちの計画通りにいかないのが人生です。 요셉의 형들의 계획이 뭐였습니까? ヨセフの兄弟たちの計画はどんなものだったでしょうか。 요셉이 미워서 요셉을 구덩이에 파서 구덩이에 집어넣고 겨우 목숨을 살려서 파는 것까지가 요셉의 형들의 계획이었어요. ヨセフの兄たちの目論みというのはヨセフを井戸に入れ殺そうと思っても商人たちに撃ってエジプトに連れて行かれたというものでした。 고작 인생에 사람들의 생각은 거기까지라는 거예요. 人の考え人の計画というものはそれぐらいの長さしかありません。 그렇지만 하나님의 계획은 전혀 달라요. しかしながらそこには神様の計画が全く別物として存在しました。 왜 그런 말도 안 되는 고난을 하나님께 허락하셨습니까? なぜそのようなありえない話にもならない困難をヨセフに与えたのか。 형들이 요셉을 팔고 요셉은 울부짖으면서 정말 이집트로 떠나는 그 말도 안 되는 상황을 왜 하나님께 허락하셨습니까? 本当に兄たちの手によって売られ悲しみ泣き叫びながらエジプトに連れて行かれるそんな苦難をなぜヨセフが受けなければいけなかったのか。 요셉이 그 일로 인해서 이집트 총리가 될 줄 누가 알았겠습니까? そのことからエジプトに連れて行かれてヨセフが総理大臣になるなど誰が分かったでしょうか。 그리고 이스라엘 백성들을 살려내고 많은 사람들에게 하나님의 선한 영향력을 줄 어떻게 알았겠습니까? そしてさらにはイスラエルの民やエジプトの民を救って多くの人に神様の愛の影響を与えるという誰がそれを知ることができたでしょうか。 그 비전과 꿈을 알 수가 없어요. そのビジョンと夢というものは分からないものです。 그렇지만 그 일을 통해서 하나님은 주변의 많은 사람들을 살려냈다는 거예요. しかしながら確かなのはそのことを通して神様は多くの人を救われたということです。 그 일을 위해서 요셉에게 그림을 보여주신 거죠. そのことのために神様はヨセフにその夢を見せられました。 당시에는 몰랐지만 나중에 요셉의 형들과 가족들이 다 깨닫게 되죠. その当時は分からなくても後にヨセフそしてその家族たちはその意味を知ることになったでしょう。 사도 바울은 이야기합니다. 使徒パウロは言っていました。 하나님의 어리석음이 사람의 지혜보다 더 지혜롭고 하나님의 연약함이 사람보다 더 강하다. 이렇게 말씀했어요. 神様の愚かさは私たちは人間よりもはるかに賢く、そして神様の弱さというのは私たち人間よりもはるかに強いものであるとおっしゃられました。 아무리 하나님께서 어리석은 생각을 해도 인간의 그 지혜 비교할 게 아니라는 거예요. 神様、人間がどれだけ賢かったとしても神様の知恵は私たちには分からないということです。 요셉이 팔렸을 때 말도 안 되는 이 상황을 우리는 다 이해 못합니다. ヨセフが売られたという状況を見たとき人間は私たちはきっとそれを理解できないでしょう。 그렇지만 요셉의 인생을 마무리하는 그 창세기를 보게 되면 하나님께서 왜 이렇게까지 하셨는지를 우리는 이해할 수가 있죠. しかしながらヨセフの人生のその終わりまでを見ていくと神様がどうしてそこまでされたのかというのを理解することができます。 여기 있는 저도 하나님께 기도를 드리면 기도대로 응답 안 되는 게 많아요. ここに立っている私も神様に祈ったとき祈りの願い通りにならないことが多々あります。 저도 작년부터 시작해서 금년까지 1년 이상 기도한 제목이 있었어요. 私も去年から始めて今年に至るまで1年以上祈っていた課題がありました。 그 기도 제목 하나님께서 안 들어주셨어요. その祈り課題を神様は聞き入れてくださいませんでした。 안 들어주신 기준은 누구의 기준일까요? 聞き入れてくださらないという基準は一体誰の基準でしょうか。 하나님은 안 들어주신 적이 없죠. 神様は聞いてくださらないということはないですね。 내가 바라고 소원한 대로 안 들어주셨다고 생각하는 것은 내 기준이죠. 私がやりたい通り私が願った通りにならなかったというのは私の基準に過ぎません。 근데 이 말씀을 준비하고 묵상하는 가운데 그럼에도 불구하고 그 가운데 하나님께서 선하신 계획이 있을 거라는 믿음이 있습니다. しかしながらこの御言葉を黙想して考える中でその中でも神様が立てられた神様の計画があるはずだということが信じられました。 내가 드린 기도가 응답이 안 되면 마음속에 못마땅해요. 自分が祈ったことを聞き入れてもらえないと心の中で本当に穏やかでいられなくなります。 그럼에도 불구하고 하나님을 신뢰해야 되는 거예요. しかしながらそんな状況でも神様を必ず信じなければなりません。 왜냐하면 나의 계획보다 하나님의 계획은 더 완벽하기 때문에.
なぜならば私の計画よりも神様の計画がはるかに優れているからです。 그리고 하나님께서 요셉처럼 요셉이 구덩이에 들어갔을 때 하나님 감사합니다. 이렇게 축복해 주셔서 감사합니다. 이런 고백을 했겠어요? 이해하지 못했겠죠. 그렇지만 완벽한 하나님의 계획이 있다는 거죠. ヨセフももちろんその殻の井戸の中に兄たちによって入れられた時に神様感謝します、こんな素晴らしいことをしてくださってありがとうございますと思えたでしょうか。決してそんなことはないでしょう。しかしヨセフにも神様の計画がありました。 그런데 우리는 여기서 한번 질문을 한번 더 던져보고 싶어요. しかし皆さんにまた質問したいと思います。 한 번 더 생각해 보자는 거예요. 再び考えてみましょう。 왜 하나님은 축복을 주실 때 고난도 함께 주시는가? なぜ神様は祝福を与えてくださるときに困難を共に与えられるのか。 축복을 그냥 주시면 되는데 왜 고난을 주시냐는 거예요. 祝福だけくださるがいいのになぜそのように試みて苦難を与えられるのでしょうか。 정말 고난이 필요하냐는 거죠. 本当にそのような苦しみが必要なのでしょうか。 고난은 축복을 담는 그릇이기 때문에 그래요. 苦難というのは祝福を入れるための器だからです。 고난 없는 축복은 없다는 거예요. 苦難のない困難のない祝福はないということです。 고난은 축복을 담는 그릇이다. 苦難というのは祝福を入れる器です。 샘물을 틀을 만들어서 샘물을 붓습니다. 몇 천도의 샘물을 붓습니다. 그러고 난 다음에 틀에서 그릇을 빼내서 또 불에다 구워가지고 계속 달굽니다. 皆さんから見て右の写真を見るとですね、この鉄は非常に高温度の炎の中に入れて熱していきます。 그렇게 달궈서 망치로 두들겨가지고 펴니다. 熱して非常に高温で熱して柔らかくなったところを金槌で叩き続けます。 근데 저 쇠 그릇을 만들기 위해서 불에다가 달궜다가 빼서 또 두들겼다가 또 달궜다가 한두 번도 아니고 수백 번 계속 불에 달궜다가 두들겨 펴니다. しかしながらこのね火の中に入れて柔らかくして叩いてまた火の中に入れてという工程を 1,2 回じゃなく何十回何百回と繰り返して行います。 불에 달굴수록 쇠가 연해져서 넓게 펴지고요. 또 많이 두들겨 한 번이 아니라 여러 번 수백 번 두들길수록 쇠가 촘촘하게 박혀서 넓게 펴질 수 있거든요. 一度二度ではなく何度も炎の中に入れることで柔らかくなどんどん柔らかくなっていき、また一度二度ではなく何十回何百回と叩くことによってこの鉄がきれいに滑らかに広げられて形を作っていきます。 그래서 큰 그릇을 만들기 위해서 큰 그릇일수록 더 많이 달구고 두들겨 펴야 되는 거예요. そしてもちろんさらに大きいものであればあるほどさらに高温の中でもっと多くの回数を叩いていかなければなりません。 끊임없이 망치질을 해서 펴야지 큰 그릇이 되겠죠. 絶え間なく叩き続けて熱し続けることによって大きな器、きれいな器が出来上がっていきます。 고난은 축복을 담는 그릇이라고 했는데 축복을 더 많이 담기 위해서는 저 많은 고난을 또 당해야 되는 거예요. 困難というのは苦難というのは祝福を入れるための器であるとお話ししましたが、本当に多くの困難、大きな困難を受けるほどに乗り越えるほどに多くの祝福を受けます。 또 한 가지 예를 들고 싶습니다. もう一つの例をお話ししたいと思いま PPT를 す。 보십시오. パワーポイントを見ましょう。 배가 있습니다. 지금은 배를 저렇게 만들지 않아요. この船があるんですね。今はこのような木の船は作りませんが、 근데 옛날에는 저렇게 돛을 달아서 배를 만들었어요. 昔はこのマスと帆のついた木の船を使いましたね。 배 가운데 있는 나무가 그게 돛인데요. 그 나무를 구하기 위해서는 평지가 아니라 산 꼭대기까지 가가지고 산 꼭대기에 있는 나무를 구해다가 만들었대요. この木造の船のこの帆の部分中心に立っている大きな木の材木というのは平地の木ではなく山の頂上まで行ってその木を切ってきたそうです。 왜냐하면 평지에 있는 나무, 반듯하게 세워진 나무를 쓰게 되면은 바람이 세게 불면 넘어져 버린대요. 부러진다는 거예요, 나무가. なぜかというとこの平地にある木を使った帆というマストというのは、強い風が吹くと簡単に折れてしまうそうです。 근데 세찬 비바람에도 이 나무가 꺾이지 않으려면 산 정상에서 비바람을 맞으면서 오랜 세월을 견디면서 이렇게 부러지지 않는 나무여야지 튼튼하다는 거예요. しかしながら強い風、台風やまた雨にさらされても折れない丈夫なものを作るためには山の頂上にあって雨風にさらされ続けたまっすぐな木を切る必要があるのです。 그래서 배 돛을 만들기 위해서는 반드시 산 정상에 가서
험난한 세월을 보내고 견뎌낸 나무들을 잘라서 와서 만들었다는 것입니다. ですから船の強い帆を作るための木は山の頂上に行ってまっすぐに立ったその大きな木を切って作ります。 여러분 이렇게 고난은 하나님의 축복을 담기 위한 준비 과정이에요. このように困難苦難というのは祝福を受けるための器であり本当に必要な条件です。 고난 없는 영광은 없어요. 苦難なしの栄光はありません。 성경의 인물들 중에서 어떤 사람도 고난 없이 축복을 받은 사람이 없고 고난 없이 하나님 나라를 위해서 쓰임 받는 사람이 없습니다. 聖書の人物の中でも困難や苦難なしに祝福を受ける人はおらず、また神様の御国に用いられる人というのは必ず困難な中にあります。 여러분 하나님을 우리가 열심히 믿는다고 해도 반드시 장애물, 고난이 있습니다. 私たちが神様を信じているとクリスチャンであると言っても必ず壁に当たり苦しむ時が来ます。 우리가 하나님을 정말 잘 믿는다고 해서 고난이 저절로 피해가는 게 아니에요. 神様は私たちが強く熱心に信じればその障害物が勝手になくなるということではありません。 하나님이 우리랑 함께 한다는 것은 나쁜 일이 일어나지 않도록 막아주시는 것이 아니라 어떤 환경에 놓이더라도 하나님께서 전능하신 하나님께서 늘 우리랑 동행한다는 뜻이에요. 神様が本当に共におられる私たちが神様と歩むということは神様が勝手に邪魔な壁をどかしてくれるということではなくどんなに大変な中でも苦しみの中でも神様と共に歩むということです。 하나님께서 우리랑 함께 하시면 우리가 고난의 터널을 지나더라도 그곳에 하나님과 같이 계신다는 거죠. 神様を私たちが本当に信じて共に歩むならばその暗いトンネルの中でもを通り抜けて神様と共にいることができるのです。 요셉이 고난 중에 있었지만 언제나 하나님이 그와 함께 하셨기 때문에 견딜 수가 있었어요. ヨセフが苦難の中にいた時も神様を本当に慕い求め共にいたからそれを乗り越えることができました。 그래서 어려운 상황 속에서 맡겨진 일을 최선을 다했지만 하나님께서 함께 하셨기 때문에 늘 형통했습니다. 大変な状況の中でも最善を尽くしていたために神様の手によって全てがスムーズにいきました。 그래서 그로 인해서 많은 사람들이 축복을 받게 됩니다. ですからヨセフを通して多くの人が祝福を受けました。 그래서 진정으로 축복된 사람은 하나님께서 함께하는 사람이에요. ですから本当に祝福された人というのは神様が共におられる人です。 우리 파워웨이브 형제와 자매들이 저도 그래요. 기도할 때 고난 없는 삶을 위해서 기도하지 않아요. このパワーウェブの皆さんもそして私もそうですが祈る時に苦しみのない人生を送れますようにとは祈りません。 여러분들을 기도할 때 실패하지 않도록 기도하는 것이 아니라 실패를 하더라도 어떤 상황 속에서 하나님을 붙들고 하나님과 함께하는 삶을 위해서 기도를 한다는 거예요. ですから皆さんが失敗をしないためにと私は祈るのではなく皆さんが失敗や苦しみの中にあっても神様の手を握って神様と共に歩む人生を送るように私は祈っていま 그래서 이 す。 자리에 축복하고 싶습니다. 여러분의 인생 가운데 하나님께서 동행하는 축복이 있기를 예수 그리스도 이름으로 축복합니다. ですからこの場で皆さんを祝福したいと思います。皆さんの人生の中で神様が共におられる人生になるようにイエス・キリストの皆によって祝福します。 아멘.